뭐 이거 전원주택은 벽난로가 필수인 것 같아요. 뭐 벽난로 없이는 이 재정적인 면도 그렇고요. 인테리어 효과나 뭐 이런 걸로 봐서는 이 불꽃이 아름다우니까 불꽃만 봐도 이게 시간이 가는 줄 몰라요. 강력한 클린 윈도우 시스템이 장착되어 깨끗하고 선명한 불꽃 모양을 오랫동안 감상하실 수 있습니다. 캠핑하고 그러면 뭐 불멍이라는 뭐 그런 저 프로그램도 있던데 저희는 뭐 수시로 그걸 즐기고 있어요. 불꽃도 상당히 중요한 것 같습니다. 오로라 버닝이 가능하여 불 조절의 재미도 보실 수 있습니다. 마치 오로라처럼 이쁜 불꽃이 화실 안에서 벽으로 떠다니는데요. 이런 불 모양은 국내 어디서도 보실 수 없습니다.